이 인도양의 유럽 열강의 선박들이 마치 제지반방 드나들이 왕래하고 있다는 것을 자네도 잘 알고 있을 것이오. 그런 저들에게 대항기 위해 같은 지역 동지인 우띠상이와 손을 잡고자 하는 것이오. 어떻소? 김정은 같아요 약간. 우띠님이 전에 나가포에게 보낸 편지 내용 그대로잖아. 그래 언니 저 머리도 잘 또 틀리지 않고 외우다니 감동했다고요. 그런 얘기라면 반대할 이유가 없겠지. 그렇다면 가장 먼저 침략당할 도시라면 어느 도시겠소? 아마도 아덴과 소코트라가 아닐까? 아덴은 홍해 입구를 제압할 수 있는 요충지이고 그런 아덴을 지키기 위한 중개점으로 소코트라 역시 결코 빼놓을 수 없는 도시겠지. 자 그곳은 내가 지켜주지. 내가 감히 손도 못 댈 단단한 도시로 만들 테니 두고 보시오. 아직도 모르겠어. 나가볼 상해가 지킬 테니 도시를 비워달란 말이오. 뭐야 짐을 덜어주었으니 그에 대한 대가를 있어야 안되겠지. 뭐 그만 10만리 정도로만 받도록 하지. 뭐라고 돼지가 나오는 대로 짓거리고 있어. 진정이요 이런 얘기 울테니까 순순히 받아들일 리가 없잖아요. 꽤 흥미로운 제안이군. 그러지 말고 다 당장 계약을. 그 전에 그쪽의 성의를 확인하는 의미에서 이쪽도 제안을 한 가지 하도록 하지. 제안이라면 뭘 그리 놀라는가. 이쪽도 아덴과 소코트라에 대한 사용료를 좀 받았으면 해서 말이네. 사용료 보기보다 째째하군. 많이는 못 내겠으니 그리 하시오. 참 한 대가만 받을 테니 염려 말라고. 자네에게는 아무것도 아닌 금액일 걸세. 첫날은 금화 한 입, 다음날은 두 입. 이런 식으로 한 달간 매일매일 200씩 늘려준 지불만 해준다면 금화 10만 입건과 함께 자네의 제안을 흔쾌히 받아들이도록 하지. 이게 장난 아니다 우띠님. 가만히 있어 하티마. 우띠님 말씀 중이시잖아. 엣? 그뿐이요? 3일째는 내님, 4일째 여덟님. 돈도 아닌 금액이군. 하하 그렇게 하지. 나중에 따말하기 없기요. 내가 하고 싶은 말이네. 그럼 난 이만. 우띠님도 참 나쁘세요. 이런 아미나는 벌써 눈치챈 모양이군. 우띠님 난 아직 무슨 얘기인지 잘 모르겠단 말이에요. 왜 그 대지의 제안을 받아들이신 건데요. 방금 조건이라면 그 대지에게 중요한 두 도시를 그냥 넘겨준 거나 마찬가지잖아요. 아닌가요? 아 내가 그렇게 어리석은 인간으로 보이나 보지? 내 귀여운 앵무새가 너무 걱정이 많군. 행운이란 서두르지 말고 느긋이 기다려야만 손에 넣을 수 있는 법이지. 이게 지금 이런 식 하면 나중에 보세요. 배수로 올라가는 건 진짜 엄청난 돈이 생깁니다. 넘겨줬네요 나가풀한테요. 어찌됐든 다들 아실 거예요 이게 어떻게 되는지. 제 파산합니다 조만간. 한 입을 줬다고 하죠. 나중에 보면 얼마 되는지 한번 보시면 아실 거예요. 어쨌든 저기 뺏겼으니까 이 정도 지출은 간지럽다 간지러워. 두 입을 납품해서 돈도 안 되는 돈을 가지고 귀찮게 하네. 내가 왜 그 생각을 못했을까. 이런 귀찮은 일을 다른 놈에게 시키면 될 것을. 이런 째째한 일은 나 같은 큰 인물이 할 일은 아니고 말고. 내일부터 딴 놈에게 맡겨버려야겠다. 네 입을 상받았습니다. 여덟 입. 저 배수가 무서운 걸 모르죠 저 친구는 지금. 곧 파산할 겁니다. 재밌는 16, 32, 64, 128, 256. 하루에 한 입씩인가? 금화천 24, 2048. 응? 노래소리가 들리는데? 강장쪽에 사람들이 모여있네요. 어디 가볼까요? 아미나 가보자. 랄라라. 왜 남자가 노래를 부르고 있네요. 칠흑과 같은 어둠은 나를 감싸고 나의 밤은 어두워져만 간다. 파도가 만든 물방울은 끝없이 반짝이는데 그게 뭐야? 괜히 심한 버렸군. 그것도 노래라고 부르고 있는 거야? 불쌍한 사람들이 열심히 부르고 있는데 들어가라. 자 잠깐 무슨 짓이야 하티마. 그런 무례한 짓을 하다니. 에이 끝나버렸잖아. 오랜만에 큰 소리 한번 내보려고 했는데 그런 천한 말을 입에 담더니 생각이 있는 거예요? 그래요 하티마. 여자는 항상 정숙해 하는 거라고요. 우띠님 어때요? 역시 정숙한 여자가 좋아요? 아니 나야 화티마처럼 발랄한 여성도 귀엽다고 생각하는데. 그럼 됐어요. 꼭 우띠님이 이상의 여자가 될게요. 우띠님은 너무 그렇게 감싸두시면 안 된다니까요. 다들 돌아가는데 우리들도 그만 돌아가죠. 박수를 보내주자고요. 예, 훌륭했어요. 난 노래가 치밀할 수 있게 가끔 이곳에 나와서 노래 부르지. 어떠서 제법하지? 예, 아주 잘. 그러니까 굉장히 개성이 강한 노래였다고나 할까. 그러게 개성이 강하다면 어떤 부분이? 그러니까 뭐라 할까. 저 실례합니다만 방금 한 노래는 무슨 노래죠? 이 노래에 있던 한 시인의 노래지. 그 시인이라는 사람 혹시 인도 이곳저곳 여행 다닌다는 그 시인 말인가요? 뭐 잘 알고 있네. 벌써 여길 떠났지만 어디로 간지 혹시 알고 있어? 둘이 술은 자주 마셔도 자세는 모르겠네. 단지 해안을 따라 북쪽으로 간다고 했었지 아마. 북쪽으로 고맙소. 이 사람의 뭐 열쇠가 있나 보다 맞죠?
일십, 백, 천만, 십만, 백만원 받았죠. 뭐라 돈이 없다니 잘못한 게지 다른 것도 아닌 이 나가불상에 돈이 떨어지다니 자금 융통이 어렵다니 무슨 말이야. 이게 뭐냐. 우대상에 지불한 금액이 계산대로 지불했을 뿐입니다 주인님. 이제 나가불상에는 파산입니다. 어쩌면 좋겠습니까. 대체 뭐가 어떻게 된 거냐. 왜 이런 액수가 나오냔 말이다. 나가불상에 해산했습니다. 이런 곳에 끝낼 수는 없다. 언젠간 이 원한을 수금할 테다. 처음 시작은 그만 한 입이라고 마지막은 억단위가 된다는 것을 눈치지 못하다니 나가불은 꽤나 어리석군. 우대님 그렇게 쉽게 생각하실지 모르지만 단 한 입의 금화가 그런 엄청난 금액이 되리라고는 아무도 생각지 못한다고요. 하지만 그렇게 따지고 드는 게 아니에요. 우디님께 실례잖아요. 하하 괜찮은 돈이야. 계산뿐만 머릿속에 넣어두면 그리 어려운 셈도 아니지. 첫날은 한 입, 둘째 날은 두 입, 그 다음은 4, 8, 16, 32 이렇게 되지. 10째 날은 1024님, 10일 만에 대략 1000배가 되는 셈이지. 자 계산이 쉬워졌지. 그러니까 30일이면 1000배, 1000배, 1000배 1000을 3번 곱하면 되는 거야. 이제 알겠니? 뭐 말도 안 돼. 정말 대단해요. 항로도를 봤을 때 다 뺏었네요 이미. 나가버려서 해산했어요. 어느 얼핏 들었는데 포르투갈이라는 나라의 왕이 이상하게 이 인도 양에 집착하고 있다고 하더군. 나도 확실히 모르지만 옆나라 스페인인가 하는 나라에 대항할 만한 국력을 갖췄단 말도 있더라고. 우띠님 우띠상의 교육권을 서둘러 확대시켜야 할 것 같아요. 그래야 할 것 같다. 페레일라 상해가 있어요? 어린아이들이 많아요. 귀여워라. 아이들이 어쩜 저렇게 천진난만할까. 정말 다들 귀엽군요. 다 스치도 않나봐. 어머 저 애는 울고 있나봐. 그런 줄 알았지. 보라고 분명히 우는 척일 테니까. 내 말해 봤지? 너희들은 얼마 전까지만 저런 꼬마였는데 그리고 특히 화팀은 엊그제까지 애기였던 것만 같아요. 아 저건 나도 알아. 노래를 부르다 같이 빙빙 도는 거야. 저런 노래는 아이들이 있는 곳이라면 다 있나봐요. 저도 기억나요. 화팀 왜 그래? 저 노래 들어보라고. 응? 별 아래는 밤바람이 끝없이 부는데 램프만은 쉬지 않고 흘러간다. 닿을 곳 없는 해안을. 그 나그네의 노래가 아닌가 해서. 그런 것 같기도 한데 애들아 다들 가게로 들어가 버렸어. 점심시간이거든. 다 저게 가게 애들이었구나. 우띠님 알고 있어. 아미나 방금 그 노래에 대해 알아보자는 거지. 가보자고. 계세요? 아 예 잠깐 손대면 안 돼. 죄송합니다. 어서 오십시오. 저 방금 가게 밖에서 애들이 부르던 노래에 대해서 좀 묻고 싶은데 아 그 노래 말입니까? 나그네 시인이 남겨간 노래지요. 좋은 노래지요. 그 시인 벌써 어디로 가버렸나요? 혹시 교타로 아니에요 혹시? 아 말도 없이 갑자기 사라져버렸어. 난 어디로 갔지? 어딘가 해안가라고 한 것 같은데 사다 아직 손대지 말라고 했지. 해안가라고요. 고마워요. 정말 왜 이렇게 말을 안 듣지? 잘 있어 타다. 계약을 하고요. 페레일라 상해가 이거 계약을 해놨구나. 캘커타. 지도인가? 예, 지도를 또 받았어요. 노래소리인데? 이 음악은 마리알인데? 악단 연주하고 있군요. 게다가 섹시한 언니가 노래를 부르고 있어. 푸른 안개가 침묵을 더해가고 있는 밤. 이 쓸쓸한 안개 속에 마시는 술은 어떤 술인가? 저건 시인의 노래일까요? 노래가 끝난 모양이야. 우리는 저 여자분에게 물어보는 것이 좋을 것 같아요. 알았어, 아미나. 저 실례했으면 방금 노래는 나그네 시인이 지게준 노래죠. 역시. 그래도 그 시인은 어디로 갔는데요? 어디로 가라니? 바로 저기에서 마시고 있는걸요? 네? 별이 지는 밤 한 줄기 샘은 흐느껴 우는데 내게 옥무라도 패자징표에 대해서 혹 알고 계신 것이 있을까 해서 계속 당신을 찾아냈습니다. 붉게 태색해가는 저녁 하늘 스며드는 빛을 두 팔로 끌어안는다. 아 이 소리는 어느 한국에 들려오는 소리인가. 어떤가 4시에 자네의 시를 붙여보겠는가 하고 있습니다. 자 그럼 어둠의 숨소리에 귀를 기울여 앉아있다. 전제 바쁜 파도가 해안을 쓰다듬는데 불어오는 바람 뺨을 어루만지네. 이름이 뭐라 했나. 아브라함 우딘이랍니다. 아브라함 좋은 이름이요. 근데 무엇을 찾고 있다 했지. 패자 징표 찾고 있으면 패자 징표라. 바스라의 술집을 찾아가 보게. 바스라 말씀드려 하겠습니다. 빠라밤. 스토우라를 발견했습니다. 계약. 상업투자를 좀 해주고.
여기 밑에도 한번 가볼게요. 전에 들었던 얘기 가운데 포르투갈이 인도를 노리고 있다는 말이 마음에 걸려. 이보시오 중요한 최근 포르투갈의 움직임은 좀 어떤가? 포르투갈 말이오? 말레이시아 총독인 페레일라라는 사내가 인도 제압을 노리고 있다고 하더군. 이 몇몇 군에 거절을 만들고 있다고 하더라. 제발 전쟁이 일어나지 않았으면 좋겠는데. 페레일라라 알려서 고맙소. 아, 이 분위기는 금방이라도 전쟁이 시작될 것 같군. 위로 열강과의 접전은 피할 수가 없겠다. 우디님만큼 제가 목숨을 걸고 지키겠습니다. 토니야, 믿고 있을게. 하지만 무리는 하지 말도록. 그 예쁜 얼굴에 상처가 남는 건 나도 괴로우니. 우디님 빠른 승리를 위해서 적의 기함을 침몰시키는가 빼앗으면 됩니다. 그렇다면 기함을 집중적으로 공격하면 되겠군. 전투가 빨리 끝난다면 내 귀여운 작은 저들도 위험하지 않을 테고. 대포가 선박의 옆쪽에 설치되어 있으니 선박의 측면에 적함대를 항하기끔 조정하는 것이 좋을 거야. 그렇게 하다 보면 많은 대포 공격을 할 수 있겠지. 반대로 적함대의 공격을 피하기 위해선 적함대의 정면이나 뒤편으로 들어가 공격을 하지 못하도록 기함을 할 것이다. 예. 여기 밑에는 동남아시아죠? 아, 근데 인자가 너무 없어서 힘드네요. (3,800원) 와, (4,400원) 아, 어디 가니? 소고트라로 가볼게요. 배가 잘 가네 아주. 아니 어디가? 야, 애들이 배가 너무 잘 가니까.
1등급 생선이 있는 곳이네요. 나가보자 예산했죠. 바꿔줬어요. 와 근데 너무 느리다 배가. 아 겨우 도착했어. 힘들었을 텐데 내가 어깨라도 좀 주물러 줄까? 원한다면 다른 것도 어이크. 시인은 여관으로 가라 했었죠. 그래 돈이야 어서 가보자. 예 루트님. 이 바들 늙은이를 이렇게 내팽개 치고 갈 거야? 아이고리야. 거의 더블 이상 남네요. 술집으로 가보고. 도자기 거리? 드릴게요. 어서오세요. 저희들 여행 중인 사람들인데 한 가지 여쭤봐도 될까요? 뭐죠? 패자 증표에 대해서 알고 있습니까? 그것이 패자 증표인지 아닌지 잘 모르겠으나 뭔가 있는 거예요. 옛날 지도가 하나 있는데 내 아버지 댁에 어떤 나그네가 숙박비 대신 놓고 갔다고 하더군요. 잠깐씩 기다리고요. 내가 가져올 테니. 그 시인의 말대로군. 네 그런 것 같아요. 그 시인 할아버지 굉장히 어떻게 알았을까? 그 아버지 5년 전에 세상을 떠났죠. 여기 이것인데 이런 먼지투성이로군요. 아, 미안해요. 먼지 때문에 그만. 살아가실 때 무슨 증거라면서 자주 얘기했었죠. 자 가져가시구려. 예. 당신들 이 수도 꼭 필요한 것이 아니겠소. 하지만 이것은 아버님의 귀중한 유물이 내 아버지도 곤란에 처한 사람을 위해 받아둔 것이었으니 이제 내가 다시 그런 사람을 주었다 해서 화내시진 않겠지. 내 아버지는 이 지도가 아니라 여기 내 가족 속에 살아계시니 괜찮다고. 아주머니 적어서 가져가라니까 고마워요. 고맙습니다. 예치. 어디로 가야 되는 거야? 무스카트로. 호박이랑 꿀이랑.
배가 시원하게 가진 않네요. 손해봤다고? 페레일라 우호도를 누가 떨어뜨렸다고 합니다. 나가포리 한 건가? 네, 술집 강장 조선소. 저부터는 여기 이 벽을 보세요. 뭐지 이건? 그냥 단순한 무늬가 아닌가요? 아니, 단순한 무늬가 아니야. 잘 보라고. 이건 이 무늬 같은 무늬가 우티님의 전축이에도 무슨 암호일까요? 아마도 이 무늬로 천축의 비밀도 알아내실지도 모르겠다. 우티님 뭔가 하심. 숫자가 나타나고 있는 것 같습니다. 그럴지도 모르겠는데. 그러고 보니 그래요. 숫자도 모두 10개로 되어 있죠. 제로의 개념을 설명한 것도 이곳 인도였고, 인도에서는 아랍과 달리 왼쪽에서부터 오른쪽으로 표기하니까 1, 2, 3, 4, 5, 6, 7, 8. 이것을 우티님의 천축에 대조해보면 06, 14, 34, 50, 61이라는 숫자가 나온다. 이것만으로 어려울 것 같아요. 아미나 아무것도 몰랐던 사실들을 조금씩 알게 되었잖아. 너무 조바심 내지 말고 천천히 풀어가자. 언젠가 모든 걸 알게 될 테니까. 딴 타지 알마무를 쿠선왕조의 큰 접시를 손에 넣었습니다. 이 접시는 패자징 표찾기 위한 중요한 열쇠의 하나임을 분명하다. 나 이것만으로는 아무것도 알 수가 없다. 이 천문 간축의 비밀을 밝혀내야만 한다. 이대로 이 인도에 머문다 해도 그 비밀은 풀리지 않을 것만 같구나. 그건 왜죠? 우리들은 인도양의 증거를 지켜야만 하는 일족이다. 만약 내가 이 인도양의 증거를 손에 넣고 잔다면 전세계 바다를 제패하지 않으면 안 될 것만 같은 생각이 든다. 물론 무슨 근거가 있는 것은 아니나 전세계 바다를 제패하는 것입니까? 우티님 생각이 그러시다면 분명히 맞을 거예요. 저들도 항상 곁에 있겠습니다. 맨 마지막에 찾게 될 거예요 아마. 검은 유리 그릇. 잠깐만. 얘한테 내가 뭐 주지 않았나? 얘한테 안 줬어? 요즘 근데 모기가 너무 많은 것 같아요. 보이면 죽이고 싶은데 모기가 보이질 않네. 후추가 여기 있는데 이 후추를 갖고 무역을 해도 괜찮을 것 같은데. 소코트라로 가고 아프리카로 내려가겠습니다. 지중해 가서 북해까지 간 다음에 동요를 좀 많이 모으고 반대쪽으로 아시아나 이쪽으로 가도 되긴 하는데 아시아는 육개아사랑 이하밖에 없어요. 장 루시풀도 동남아시아에 있구나. 동남아시아로 가야 되나? 아프리카. 동남아시아로 가면 쿤이랑 싸워야 되는데 만만치가 않은 녀석인데 고민되네요. 지도. 이거 어디야? 위에 있고 아무것도 없는데 가운데네. 정보 고대 지도. 신대륙이에요. 신대륙. 딴 데가 아니라.
아프리카로 갈 거냐 아니면 동남아시아로 갈 거냐, 이게 가장 큰 문제인데, 저는 아프리카로 가겠습니다. 여기 마을이 하나 있겠죠. 계약을 하고, 구리가 엄청 많네요 여기에. 저 혹시 당신이 우디나 사람이요? 그렇소만. 에스피노사 상의 총독인 제레모 때 에스피노사 사람이 당신을 만나고 싶어하는군. 소파에서 기다리겠다고 했어. 잘 알겠네. 기다리면 들어보도록 하지. 배가 너무 빨라서 문제예요. 바로 소팔라가 있을 텐데. 뭐 픽업하네요 이쪽에는. 아니 우디님이 아니십니까? 이 멍까지 알아주셨습니다. 에스피노사님이 대체 무슨 욕구로 날 만나자고 했어? 자자, 이런 곳에서 할 얘기가 아니 내 스스로 갑시다. 그럼 만나고자 했던 욕구는 말하죠. 불가침 협정을 맺으면 어떨까 합니다. 불가침 협정? 그렇습니다. 서로의 점유를 존중하며 일체 상관하지 말자는 것이죠. 어떻습니까? 협정을 맺어주겠죠. 간단한 대답할 수 있는 문제가 아닌 것 같군. 생각할 시간 좀 주게. 그렇게 하죠. 허나 그쪽에서 그리 나쁜 얘기가 아닐 겁니다. 아참 내 정신 좀 봐. 손님이 오셨는데 아무 태도도 않고. 이봐 어서 잔을 가져오느라. 예. 자자, 우리 에스포네 상해와 우띠 상해 장례를 위해서 건배합시다. 이 잔에 든 것은 뭐지? 마데이라산 와인입니다. 잘 모르고 있었는지 모르겠으나 우린 이슬람교도는 술을 마시지 않네. 그야 물론 알고 있고 말고요. 그냥 딱 한 모금만 마셔보라니까요. 아마 생각 왜 달라지실 겁니다. 이렇게 기막힌 것을 멀리하다니 그보다 더 손해보는 일이 어디 있을까. 자자, 그러지 말고 어서 잔을 받으라니까요. 아니 거절하겠네.
우리 이슬람 교도가 맛을 몰라 술을 마시지 않는 것이 아니라 그것을 어떻게 받아들일진 자네의 자유지. 마찬가지로 우리들이 술을 마시지 않는 것에 대해서도 아무 말 알게 잘못된 가치관은 제멋대로 떠드는 것만큼 무례도 없으니 뭐라고? 이제 보니 그대는 서로를 존중할 만한 인격의 소재가 아닌 것 같군. 이 얘기는 없었던 걸로 하지. 뭐라고? 그러기만 실례하겠네. 그래 갈 테면 가라. 애송이에게 맘에도 없는 존댓말 써가며 대해주었더니 뭐라고? 주지도 모르는 놈. 나중에 후회는 하지 말거라. 어이가 없네 진짜 이 녀석. 빼르르. 잠부의 신전을 발견했고 안 그래도 이 녀석이랑 한번 싸움은 하긴 해야 되겠죠. 지금 아니더라도. 와, 선전포고를 했어요. 리스본 항공. 이웃나라 스페인은 우리나라를 병합하러 시탄탄 기회만 누리고 있다. 그런 저들 세력을 대항하기 위해선 국력을 충실히 가다듬는 길밖에 없다. 해외에서 활동하는 있는 모르던 프로스갈 상인에게 전하거라. 국익을 서로 힘을 합쳐 인도양을 제압해야만 한다. 예. 실벨라 상에 본 거지. 뭐라고? 국익을 확보하기 위해 서로의 힘을 합쳐 인도양을 제압하라고? 인도양 제압이라. 말이 쉽지 여기서 거기가 어디라고. 형식점만 협력한다고 해두자. 협력해서 인도양을 제압하라고? 이제 그 애송이 놈도 끝인 셈이군. 오, 재밌을 것 같아요. 모든 포르투갈 상인은 국익을 위해 서로의 힘을 합쳐 인도양을 제압하라. 자, 그럼 인도양의 거점을 강화시켜볼까? 다소한테 오겠네요. 협정을 맺었어 심지어. 포르투갈 상인과 동맹을 맺어 우띠 상인과 대화한답니다. 우띠님 염려하고 있던 유럽 열강의 진출이야. 우띠님 어떻게 하실 생각입니까? 우띠님 건널 거 없다. 아무리 동맹을 했다 한들 저들의 머릿속에 있는 것은 자신들의 이익을 챙길 생각뿐일 테니 일치 단결해서 덤벼오는 것이 아니니 개별적으로 하나씩 상대하면 되는 것이다. 어쨌든 어이가 없는 녀석들. 에스피나부터 우선 조지고 제가 가장 가까운 녀석부터 죽이겠습니다. 협정을 맺었네 이 녀석들이. 무장 다 페드로인가? 아이템도 없고. 나라랑이 어찌되는지 내 똑똑히 보여주리라. 그 용병을 데리고 와라. 날치 않나?
이젠 바다에서 싸움을 스케줄 안해. 이번 기회에 백편이 모습이라 되도록 하지. 내게 명령조로 말하지 말라 했을 텐데. 고용주제 저와 그리 말이 맞나. 자, 전원 돌격. 지난거리 에스포사상에 함대가 있어요. 전투태도 들어가겠어요. 갑판에 해병대기실 있고. 잡을게요 그냥. 하하하. 꺄 포위되고 말았어요. 이 항구에 올 줄 알고 있었다. 해전시켰다고 안심하고 있던 녀석군. 내세를 꺼내냐 인사를 떨쳐보았자 그건 아무도 쓸모없는 짓이라는 걸 몰랐더냐. 자 없애버려라. 그만하지. 누구냐 지금 떠드는 게야. 용병님이시군. 이런 의견 따위 물은 적은 없을 텐데 해상에서 이런 육지까지 끌고 들어오다니 정당치 못한 일이 생각지 않는가. 시끄럽다. 이 정도로는 내 분노가 수그러들지 않는다. 이번 기회에 본때를 보여주고 말이라. 결국은 그 천한 본성을 드러내고 마는군. 더러운 놈이다. 내가 이런 자와 손을 잡다니. 다들 가도 좋다. 고마워요. 무엇이? 고용된 처지에 주저넘게 다들 멋들하고 있는 거냐. 당장 잡아들이지 않고 빨리. 고용주를 누구로 할 것이냐 어떤 명에 따를 것이냐 내가 정한다. 뭐라고? 여기 있다 그 몸만님. 내 놈이 받은 계약금이다. 손끝 하나 되지 않았으니 틀림없을 것이다. 뭐라고 이놈이? 이것으로 모든 것이 끝났어. 이번에 당신들 편에서 싸우지. 그렇게 갑자기 그 말을 어떻게 믿어요? 그다음에 계약금을 지날 고용주지 않겠나? 다들 뭘 그렇게 멍청하게 보고 있는 게냐? 이 배신자부터 해쳐버리지 않고. 예, 그만들 들어할 것만. 덧없나? 저런 놈이 다 있을까? 잘못하면 큰 코 다칠지 모르겠다. 조금 전까지 그 위선다 어디 가고 설마 떨고 있는 것은 아니겠지. 이왕 이렇게 된 김에 끝까지 해보자. 굉장히 이런 제길. 다치기라도 하면 큰일이 좋다. 내 놈의 제안대로 하지. 나의 손을 볼 것 없으니 그만 가자. 면목이 없군. 왜 이렇게 주인복이 없는지. 자 그럼. 잠깐 좀 전에 계약은 없던 일로 할 셈인가? 그래 놈과의 계약을 끝내기 위해 해본 말이니 그 말을 신경 쓰지 말라고. 계약금 5만이라고 했었지. 나에 대해 알지도 못하면서 어떻게 간단히 계약을 맺겠단 말인가. 방금 보여준 것으로 충분하다. 그런 자네를 보고도 진가를 모르다니 저자는 자네를 고용할 만한 자격이 없다. 어쩐지 이번엔 제대로 된 고용주를 만난 것 같군. 잘 부탁하겠어. 알을 얻었네요 제가. 해병대기실은 알이 들어가면 되겠죠. 그래서 에스피노사 상해부터 좀 없애고. 와 근데 돈이 엄청 없어지네. 선들이 저기서 다시 찾고 있던 것 같은데 나를? 무슨 일일까? 본바스로 갈게요. 뭐가 이슈?
와, 돈이 완전 부족하네요. 투자하면서 하니까. 와, 금도 있어요. 떼레렌 떼레레렌. 5만원을 벌었네요. 소팔라, 케이프타운. 왜 가질 않지 배가? 도망가니까. 아, 바람이 멈췄나? 왜 이렇게 속도가 안 나와? 아, 진짜 너무 느리다. 아, 도망 진짜. 아,
도망 엄청 잘 가네요. 배가 안 가요 근데. 경상당했네. 중상당했어요. 아이고. 도망가. 배가 가질 않네요. 배가 가질 않아. 아휴, 마을 어딨음? 느려갖고 너무 못하겠네. 배가 너무 느려요. 배가 가질 않습니다.
식량 바닥, 물 바닥. 아, 아브라함이 나왔네요, 직접. 아, 왜 이렇게 싸움 못하냐? 근데 일당백이야. 아, 한 방에 너무 세게 맞았다 또. 와, 이겼어요. 이런 곳에서 얻을 수 없다. 언젠간 이 원한을 풀고 말 거야. 오케이. 아휴, 간신히 이겼네. 에스피나는 제가 없앴죠. 산제로지로 가겠습니다. 돈 잘 벌고 있군. 야, 배 좀 늘려라, 야, 이 녀석아. 내려갖고 되겠니? 아, 줄였는데도 확실히 배는 빨라요. 아, 들려야 돼 여기. 루안다. 따라. 징한 녀석이구나. 끝까지 커피를 달라 그러네. 줄게요 그냥. 아. 잘 가다가 갑자기 왜 이래? 빨리 가다가.
아, 가면이라면 혹시 과거 영웅이 바방대가 전쟁에 쏟아냈던 그 가면 두고 하는 말인가? 단서될 만한 것은 묻었다고 찾아낼 수 없는 노릇아니여. 훔친 것은 아무래도 백인 같다는 소문, 그것만 가지고 찾아내기는 어려울 것 같군요. 어쨌든 다른 사람들의 얘기도 들어보자. 이렇게 부탁하네. 그 가면은 토지의 신인이 마을 사람들을 기꺼이 협력해줄 걸세. 백인인 것 같다는 단서만으로 꽤 힘든 조사일 것 같군. 강장으로 가보자. 갑자기 뭐가 뜨니까 또 당황스럽네요. 꽤 북적거리는군. 사람들이 많아요. 이봐, 당신들 뭐야? 응? 이방인들은 당장 나가라. 이방인은 우리 가면 훔쳐갔다. 이방인은 이곳엔 들어서는 안 된다. 주위에 사람들이 몰려들고 있습니다. 아, 둘러싸이고 말았어요. 아무래도 무슨 오해가 있는 모양이군. 우리들은 그 가면을 되찾기 위해서 온 사람들이다. 가면을 되찾는다고? 대체 당신들이 누군데? 당신들이야말로 누구죠? 다른 사람에게 이름을 물을 때는 정중히 자신의 이름부터 밝히는 것이 예가 아니던가요? 우리들은 누군지 알고 싶다면 당신부터 말해보세요. 왜요? 내 말이 틀렸나요? 전 그러자면 내가 먼저 이름을 밝히지. 난 물소인 아무카치다. 물소는 개구리가 아무리 시끄럽게 울어도 물을 먹지. 근데 뭐지? 이름에 자신이 만든 별명과 격언을 붙이는 것입니다. 지금 말에 의하면 저쪽이 물소이고 저희들이 개구리, 그러니까 개구리는 물소를 방해할 수 없다는 뜻이 됩니다. 이게 공격적으로 나오는 건. 좀 전에 뒤돌아봐선 이쪽도 도발적으로 나가는 것이 좋을 것 같아요. 어제 자신의 이름과 별명이라. 난 아브라함, 사막의 늑대다. 나는 푸켓 태풍 아브라함. 사막 강한 늑대는 다른 양이지만 아까 뜻치고 늑대가 이빨 내려내면 코끼리가 겁을 내는데 하면 수는 어떠하랴. 이게 괜찮을 것 같은데. 뱃사람은 군질을 가지고 제 고향을 사랑한다. 그런 첫째는 자신의 고향을 몰라. 저희들이 단지 돈을 벌기 위해 항해를 하고 있다며 비판하고 있는 것 같습니다. 철새는 바람을 알고 별을 날며 때를 난다. 소는 비를 모르면서 강하다. 소는 날아가는 철새를 올려다본다. 죽는 순간뿐이다. 강가에서 지며 강물을 마시는 소는 하늘을 나는 꿈을 꾼다. 죽는 순간뿐이다. 와, 우리를 용서하시오. 젊은 사람들은 울컥하는 기질이 있어. 곤란할 때가 많지요. 뭐라고? 잠적할 거라 아무같이. 이번엔 내가 줬다. 제길. 가면을 되찾는다니 우리들을 이렇게 부탁드리겠소. 오해가 없을 때니 다행이오. 사건의 단서가 될 만한 것이 없겠소. 가면이 없을 당시 스페인 선박이 기항하고 있었다는 정도랄까? 주인님, 뭔가 하심. 유럽 부근에는 아프리카 물건들이 안전에 나르고 있습니다. 단서는 억측만은 아닌 것 같습니다. 하지만 그것만으로 그들이 범인이라 단정짓기는 어렵지 않을까요? 뭐 그렇게 말들이 많아요. 별 단서가 없는 이상 가보는 수밖에 없지 않겠어요? 한국에 관련된 운반된 물건들은 대개 교육실을 거치게 되니 교육실 작업하면 뭐가 나오겠지. 하하. 화티만은 항상 기운이 넘치는군. 자, 그럼 우리 화티만 앞장서고 가볼까? 우트님이 그렇게 기워하시니까 벌써 없어지는 거예요. 되고요. 잠깐만, 여기서 팔지 말고